గురక వల్ల చాలా ఇబ్బందులు పడుతున్నారా? అయితే గురకకు ఇలా చెప్పండి. గురకని ఎలా తగ్గించుకోవచ్చు, గురక రావడానికి కారణాలు ఏంటి అనేవి ఇప్పుడు మనం చూసుకుందాం. అధిక బరువును తగ్గించుకోవాలి. ధూమపానం, మద్యపానం మానేయాలి. వెళ్ళకిలా పడుకోకుండా పక్కకు ఒత్తిగిలి పడుకోవాలి. దిండు ఎత్తు పట్ల జాగ్రత్త. మెడ మరీ కిందకి ఉండకూడదు, మరీ ఎత్తుగాను ఉండకూడదు. భుజాలకు సమాంతరంగా ఉండాలి. గురకను అరికట్టే ప్లాస్టిక్ డివైస్ ఉంటుంది. దానిని నోట్లో పెట్టుకుంటే ఫలితం ఉంటుంది. దీనిని డాక్టర్ సలహా మేరకు ఉపయోగించాలి. పాలిప్, బల్కీ టిష్యూస్ వంటి సమస్యలైతే చిన్నపాటి శస్త్రచికిత్సతో నయం చేసుకోవచ్చు. సాధారణంగా గాఢ నిద్రలో ఉన్నప్పుడు 1 గంట లేదా 2 గంటల సేపు తేలికపాటి గురక అయితే పెద్దగా ఆందోళన చెందాల్సిన అవసరం లేదు. కానీ నిద్ర పట్టగానే పెద్ద శబ్దంతో గురక వస్తుంటే మాత్రం డాక్టర్ సలహా తీసుకోవాల్సిందే. సాధారణ గురక వల్ల ఇంట్లో వాళ్లకు అసౌకర్యం మినహా మరే ప్రమాదం ఉండదు. ఇన్ఫెక్షన్ల కారణంగా వచ్చిన గురక అయితే ఇన్ఫెక్షన్కు చికిత్స చేయించుకుంటే సరిపోతుంది. లైఫ్ స్టైల్ మార్పుతో ఈ గురకను దూరం చేసుకోవచ్చు. సాధారణ గురక అంటే స్నోరింగ్ అని ఇంగ్లీష్లో అంటారు. ప్రమాదకరం కాదు. కానీ అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అయితే తేలిగ్గా తీసుకోకూడదు. ఈ కండిషన్లో గురక మధ్యలో గాలి పీల్చుకోవడం ఆగిపోతుంటుంది. ఇది ప్రమాదకరమైన స్థితి. దీనికి డాక్టర్ను సంప్రదించి చికిత్స చేయించుకోవాలి. అసలు గురక ఎందుకు వస్తుంది అనేది తెలుసుకుందాం. గురకకు దారితీసే కారణాలు ఏంటి అనేవి తెలుసుకుందాం. ముక్కు మూసుకుపోయి గాలి సరఫరాకు అంతరాయం కలుగుతున్నప్పుడు గురక వస్తుంది. అయితే ఇది చాలామందిలో సీజనల్గానే ఉండవచ్చు. సైనస్ ఇన్ఫెక్షన్లు ఉన్నప్పుడు కూడా నాసిక మార్గం నుంచి గాలి సులువుగా ఊపిరితిత్తులను చేరలేదు. అటువంటప్పుడు కూడా గాలి పీల్చుకునేటప్పుడు శబ్దం వస్తుంది. నాజల్ పాలిప్స్ కూడా గురకకు కారణం కావచ్చు. అసలు పాలిప్స్ అంటే ఏంటి? ముక్కు లోపలి గోడలకు గాను ముక్కు దూలం వెంబడి కానీ కండరం పెరగడంని పాలిప్స్ అంటారు. పాలిప్స్ అంటే ఏంటంటే ముక్కు లోపల గోడలకు కానీ ముక్కు దూలాలకు వెంబడి కానీ కండరం పెరగడంని పాలిప్స్ అంటారు. రోజంతా శారీరకంగా ఎక్కువగా శ్రమించి దేహం ఎక్కువగా అలసటకు లోనైనప్పుడు నిద్రలోకి జారుకోగానే గొంతు, నాలుక, శ్వాసకోశ వ్యవస్థతో కలిసే ప్రదేశంలో కండరాలు పూర్తిగా విశ్రాంతి దశలోకి వెళ్ళిపోతుంటాయి. దాంతో గాలి ప్రయాణించాల్సిన మార్గం కుంచుకున్నట్లు అవుతుంది. ఆల్కహాల్, ఇతర మత్తు పదార్థాలు సేవించే వారిలో ఇటువంటి కండిషన్ ఏర్పడుతుంది. అధిక బరువు ఉన్నవారిలో బల్కీ థ్రోట్ టిష్యూస్ కండిషన్ కనిపిస్తుంది. గురకకు ఇది ఒక కారణమే. దిండు మరీ మెత్తగా ఉండి భుజాల కంటే తల దిగువగా ఉన్నప్పుడు, దిండు మరీ గట్టిగా ఎత్తుగా ఉన్నప్పుడు గాలి పీల్చుకునేటప్పుడు శబ్దం వస్తుంది. పిల్లల్లో కొందరికి టాన్సిల్స్, అడినాయిడ్స్ పెద్దవిగా ఉంటాయి. పిల్లల్లో గురకకు ప్రధాన కారణం అదే అయి ఉండొచ్చు. థ్యాంక్ యూ.